네, 여러분 반갑습니다. 스포입니다. 오늘은 제가 좋아하는 동생이 있는데 그 동생이 유희한 카드가 엄청 많아요. 갖고 왔는데 좀 큰 박스에 담아 갖고 오더라고요. 그래서 이게 뭔 일이지 하고 가봤더니 카드가 있더라고요. 그래서 받았는데 어떻게 생겼는지 보여드릴게요. 첫 번째는 이렇게 메디션걸 시리즈를 줬어요. tum블레 이렇게 메디션 시리즈를 줬고요. 네, 그 다음에 투 메디션 걸이 왜 있는 거지? 그 다음에 이 블랙 메디션 걸입니다. 블랙 메디션 걸은 이렇게 있습니다. 이것도 배틀시티 편에서 나온 거라고 해요. 그 다음에 붉은 눈의 흑룡. 이거 한 개가 아닙니다. 두 개입니다. 두 개를 받았어요. 가짜 아닙니다. 진짜입니다. 빛나죠? 두 번째는 푸른 눈의 백령입니다. 이거는 하나밖에 없어요. 이건 장난이고 두 개예요. 제가 뽑는 장면까지 봤는데 얘가 서치했대요. 서치를 아저씨한테 서치해도 되냐 물어봤더니 서치해도 된다고 걔가 그러더라고요. 진짜인지 물어봤는데 저 그냥 서치 맘대로 하라고 모르니까 그냥 아저씨한테 그 도둑질이냐 그냥 아저씨가 말했는데 아니라고 대답했습니다. 이렇게 푸른 인형이 있습니다. 자, 이 영상이 마음에 드셨다면 구독하기, 좋아요 한 번씩 부탁드리고요. 공유도 해주시고요. 자, 그럼 다음에 재밌는 동영상을 찾아오겠습니다. 공유해달라는 이유는요. 공유를 해드려야지 구독하기를 많이 받을 수 있으니까 하는 겁니다. 자, 그러면 여러분 안녕히 계세요.